परम शांति। देखो, अभी कई साधु संत जो महात्मा होते हैं वो कहीं बड़ा भंडारा करते हैं तो घी कम पड़ गया तो बोले जाओ तालाब में से पानी भर लाओ, और पानी पानी को घी बन जाता था। फिर बाद में बोलते घी ला के डाल देना तालाब में, वो जड़ तत्व तो हो जाएगा। तो ऐसा मैंने खुद अपनी नज़र में देखा है कि हमारे गांव के अंदर एक भंडारा किया था, एक साधु थे, उसको हम कहते थे बाबा बालकनाथ, हमारे हनुमान जी के बहुत उपासक थे, बहुत, और बाल ब्रह्मचारी थे, हमारे मंदिर में रहते थे, हनुमान जी के मंदिर में। शायद मैं बहुत छोटा था, 5वीं 6वीं में पढ़ता होगा, और उन्होंने पूरा गांव में 7 दिन का बहुत बड़ा, शायद महारामायण या रामायण की कथा रखवाई थी, और भंडारा जो भी आते थे। तो एक बार उनको भी, उन्होंने भी घी की कमी हो गई तो उन्होंने बोला पास के तालाब में से ले आओ पानी, डब्बा भर के पानी ले आओ, और घी बन गया। बाद में बोला घी ला के डाल देना तालाब में। तो ऐसी तरह केवल एक नहीं, मैंने एक बहुत बड़ा जो तांत्रिक था उनके पास, मैं जब भक्ति मार्ग में था, और मैं जब ब्रह्मा कुमारी में चलता था, मैं आई एम टॉकिंग अबाउट 89 88 89, तो 88 89 में भी इन तत्व में मुझे बहुत, क्योंकि मैंने तो बचपन से भूत प्रेत सब कुछ देख रखे थे मैंने, कि मेरी ये जो अलौकिक जो बातें करती थी मेरी माँ हमेशा, क्योंकि मेरी माँ में जोगणी आती थी, और जोगणी वो मेरी माँ बहुत बातें करती, आज ये दिखेगा आज ये दिखेगा आज देखना। तो मैं इन चीज़ों के लिए, मैं कई जगह पे भी गया हूँ, ज्ञान में आने से पहले मैंने इन चीज़ों को बहुत देखा है। कई ऐसे होते थे मंत्र बोल देते थे, मंत्र मंत्र की शक्ति उसको इतनी प्रभावित कर लेती कि उसके साथ जो आत्माएं होती थी वो आत्माएं वो मंत्र जाकर, जैसे उन्होंने कोई मंत्र बोल दिया और एक थाली के ऊपर एक राम रुमाल रख के, मतलब एक कपड़ा रख के, हाँ मंत्र बोल दिया तो था थाली के अंदर, बॉम्बे के अंदर, वो जो जिस व्यक्ति को मैं शायद 88 89 में रात में 2 बजे मिला था, वो बहुत गरीब इंसान था, झोपड़े में रहता था, इतना गरीब था कि इस पास कुछ नहीं था। उसने रात को मेरे को पूछा, मैं गाड़ी लेकर गया था, मारुति 800 लेकर गया था उसके पास, मेरे साथ एक बहुत बड़ा मेरे गांव का तांत्रिक था, वो भी प्राइमरी स्कूल टीचर में प्रिंसिपाल था। तो उसके पास में मैंने बहुत कुछ सीखा तांत्रिकों के बारे में, मुसलमानों की कब्र तक वो मुझे ले जाता था, तो वहाँ भी मुसलमानों की कब्र तक भी मैं देखने गया, क्योंकि मुझे तो भूत प्रेतों में बहुत इंटरेस्ट था। तो मैं ब्रह्मा कुमारी में तब भी चढ़ता था, शिव बाबा का भी ज्ञान था, मगर भूत प्रेतों को भी मानता था, शास्त्रों को भी मानता, भले वो झूठ गए मगर तो भी। मैंने उसके सामने देखा रात को 2 बजे, उसने मंत्र पढ़ा, और बम्बई से मोहन मिठाई वाले का 1 किलो का पैकेट हलवा, मोहन मिठाई वाले का हलवा का एक पैकेट आ गया, उसने काजू बादाम निकाल के दिया, लो खाओ साहब। गरीब, एक झोंपड़ पट्टी, एक सौराष्ट्र में एक हड़वद गांव है, वहां का वो रहने वाला था, एकदम गरीब। तो मैंने उसने भी मेरे को कई न्यूज़पेपर दिखाए, मेरे पास बड़े बड़े पुलिस ऑफिसर थानेदार आते हैं, मुझे कई लोगों को पूछते हैं कि एक चोरी की किसने की, ये सब थोड़ा कुछ मैं बता देता हूँ। तो उसने फिर मेरे को एक बार, उसको मैंने मेरे घर पे इनवाइट किया, तो मेरे घर पर आया था, थोड़ा कुछ पैसे की लालच उसको ज़रूरत थी, तो पैसे की लालच मैंने दी थी, तो वो आया था मेरे पास। उसको फिर मैंने उससे सारी बातें सीखी, तो वो एक जूनागढ़ करके एक गिरनार है, वहाँ वो काफ़ी सालों तक वो तपस्या कर रहा था, वो एक मुझे वो जगह पे भी ले गया, वहाँ बोले चलो मेरे गुरु जी को मिलाता हूँ। उसके गुरु जी 400 साल पुराने थे, मैं मिला हूँ उनके गुरु जी के, 400 साल पुराने गुरु जी थे, मिला हूँ मैं उनके पास। इतनी साधना और तपस्या का बल था कि वो केवल मंत्र साधना करते थे, तो उन्होंने मुझे स्पष्ट बोला कि हमारी मंत्र साधना करते हैं तो सूक्ष्म जगत वाली आत्माएं हमें हेल्प करती हैं, और वो सूक्ष्म, जिनका भी वो कोई मंत्र करता था तो उसके पास सूक्ष्म जगत की आत्माएं उनको हेल्प करती थी। जैसे उसने जो, जैसे एग्जाम्पल देता हूँ कि उसने मोहन मिठाई वाले का बॉम्बे से लॉक एंड की में, रात को 2 बजे तो वो दुकान तो मिठाई वाले की लॉक एंड की में पड़ी होती, तो उसमें मोहन मिठाई वाले का 1 किलो का पैकेट कैसे आ गया उसके पास। तो वो बोलते हैं कि उसने पूरा बोला है हमारे पास जो आत्माएं होती हैं वो ले आती हैं। फिर मुझे ज्ञान उसी टाइम तो नहीं था, मैंने बोला आत्माएं कैसे लाती होगी, अब चलो भूत प्रेत ले आते हैं वो तो हम बचपन से ही सुनते थे, क्योंकि मेरी माँ सब कुछ बताती थी, मेरी माँ घर में होती थी तो भी आसपास के खेत वाले बोलते तू तो कभी खेत में थी, तो मेरी माँ समझ जाती थी कि हाँ मेरी जोगणी माँ का रूप होगा, मेरा रूप लेके उसको हेल्प किया था, उसको हेल्प करते हैं। तो ये सब मैं तो बचपन से देख के आता हूँ, तो वो कहीं सूक्ष्म जगत की आत्माएं या रिद्धि सिद्धियाँ होती हैं, या तो कहीं वो आत्माएं होती है तुम्हारे कान पे बोल जाती, सामने आया है तो उसके बारे में तुम्हारे कान में बोल जाएगी वो आत्मा कि
ये सामने वाले का क्या नाम है, कहाँ से आया, सारा रिकॉर्ड फटाफट विजन उसको दे देगा। या तो उसकी आत्मा में एक आत्मा वो उसके अंदर प्रवेश, तांत्रिक होता है, उसके अंदर आत्मा प्रवेश कर लेती है, आने वाले का सब फटाफट फटाफट बोल देता है, तो यहाँ से आए, यहाँ तेरा नाम है, ये है, ये है। तो ये जो साधना लोग करते हैं अलग अलग, जैसे कर्ण पिशाचिनी साधना होती तो तुम्हारे कान में आके सब बता देगा, ये पे साधना करो तो ऐसी आत्माएं होती तुम्हारे कान में आके बोल देगा। ऐसी बहुत साधना है भक्ति मार्ग में, तांत्रिक, जो तांत्रिक सिद्धियां हैं तांत्रिकों के पास होती थी। तांत्रिक और मांत्रिक दो प्रकार के मैंने देखे हैं, जिनके पास मन की शक्ति होती है, मगर मन की शक्ति मगर खुद की नहीं होती, उसके पास सूक्ष्म जगत की आत्माएं वो हेल्प कर लेती, वो सिद्धि कर लेती हैं, जो उनका माला करके, 108 की माला करके, कई बार माला करते हैं, 31 दिन की, 21 दिन की, ऐसा सिद्धि करने के लिए, तो उसको सिद्धि मिल जाती है। तो ये सब सिद्धियां भक्ति मार्ग में, बहुत सिद्धि मार्ग वालों को मैं कई बार देखा हूँ, मिला हूँ, अनुभव किया मैंने। मगर जब ज्ञान मार्ग में मुझे ज्ञान अनुभव हुआ, ज्ञान स्वरूप की अनुभूति हुई, मैंने खुद व्यक्त से अव्यक्त स्वरूप होते हुए चीज़ों को देखा, भूत प्रेत भी चीज़ों को एक जगह से दूसरी जगह कैसे उठा के लाते हैं, उसको रेज मार के व्यक्त से अव्यक्त बनाकर बाहर खींच के ले आते हैं। तो कई जगह उसने मुझे बताया था, ये तांत्रिक ने बोला कि सोना जो होता है तो सोना भी मैं बड़े बड़े जहाज के लॉक एंड की में से मैं यहाँ ला के रख सकता हूँ, केवल मुझे एक बार दिखा दो वो चीज़। तो ये सब बातें सूक्ष्म जगत वाली हैं, साधनाएं करते हैं तो, उपासनाएं करते हैं तो उसका फल भुक्त सूक्ष्म जगत की आत्माएं ये देती हैं, वो तो मैंने बहुत देखा है। अब जैसे हम भी देखते थे पहले, वेदों उपनिषदों में भी देखा है कि सूक्ष्म जगत की आत्माएं जैसे देवी देवता तीसरे लोक से आते हैं, यहाँ मानव रूप धारण करते, पांच तत्वों में मानव रूप धारण करते थे और मनुष्यों के प्रति आकर्षण में आ जाते थे। तो वो तो आपने एलियंस कनेक्शन में भी अगर आप देखोगे तो आज भी मानते हैं कि एलियन दूर दूर से आते थे और यहाँ पुरुष एलियंस होते थे, तो यहाँ स्थूल जगत की स्त्रियों को साथ अपने बच्चे पैदा करते थे। तो एलियन सूक्ष्म जगत में आकर स्थूल जगत का स्थूल रूप धारण करते थे, उनको कोई गर्भ की जरूरत नहीं होती थी, तो सूक्ष्म जगत वाले भी स्थूल बन जाते थे, और स्थूल कई ऋषि मुनि होते थे, तो मंत्र पढ़ते थे और सीधा व्यक्त से अव्यक्त बन जाते थे, मनुष्य भी उड़ने की शक्ति आती थी, उड़कर ऊपर के लोकों में जाते थे। तो ये सभी पढ़ा है, मगर प्रैक्टिकल में ज्ञान में मैंने अपने आत्मस्वरूप में स्थित होकर बहुत कुछ देखा है, इनका वर्णन करना बहुत मुश्किल है। मैं कितने दिन भी उनका वर्णन करूं, क्योंकि मैं तो जब आत्मस्वरूप में ऊपर के लोकों में देखता हूँ, यहाँ के लोगों में भूत प्रेतों के बारे में ज़्यादा मैं नहीं करता, क्योंकि इसमें नेगेटिविटी फिर मेरे अंदर ना आ जाए, उसका बहुत मुश्किल से ध्यान रखना पड़ता है, या कि हमारी पावर देख कर भी नेगेटिविटी आत्मा हमें देख ले कि हम कौन है क्या है, तो हमारी पावर को देख ले तो नेगेटिव आत्माएं आकर हमें रिएक्शन ना करे, इसलिए मैं सूक्ष्म जगत को ज़्यादा नहीं ऑब्जर्व करता। मैं ऊपर के लोकों में, यहाँ ब्रह्मांडों में, गैलेक्सी यूनिवर्स ऊपर के बेहद की कला के ब्रह्मांडों तक ऑब्जर्वेशन करता रहता हूँ। बेहद की कई कलाओं के ऑब्जर्वेशन मैंने किए हैं, उसकी कितनी पावर है, परम लाइट है, परम तत्व है, परम आकाश, परम वायु, परम, मैंने बहुत ऑब्जर्व किया है। वो आदमी अंत में बहुत पिक्चर बनाए, 6-7 हज़ार पिक्चर पड़े होंगे दिल्ली में, अंत में वो रिलीज करेंगे, जब प्रत्यक्षता हो जाएगी तब रिलीज करेंगे, जब 108 मिल जाएंगे तो प्रत्यक्ष हो जाएंगे, काम हमारा समाप्त हो जाएगा। इसलिए बहुत अति गुह्य बात है, शायद रिद्धि सिद्धि कहते हैं ना, सिद्धि सिद्धि मिल गई, जो चाहे वो कर सकता है वो, और रूप भी बदल सकता है, किसी को पंखी भी बना सकता है, ये सब पहले साधनाओं में आती थी, साधना करने से किसी की साधना, जैसे पिशाचिनी साधना भी आती है तो वो रूप बदलवा सकती हैं, चुड़ैल आती हैं तो पिशाचिनी साधना में चुड़ैलों की उपासना करते, चुड़ैल तुम्हारा काम कर लेती है, तुम्हें असंभव, तुम्हें वो चुड़ैलें, श्मशान में भी जो एक श्मशान की विधि होती है, श्मशान में जाकर चुड़ैल की उपासना कराते हैं, चुड़ैल तुम्हारी पत्नी बन के घर में आ जाए, ऐसे आप देख सकते हो, कहीं हो सकता है, मगर प्रैक्टिकल में होता है, ये कोई गलत बात नहीं है, मगर अभी स्थूल तत्व तो भारीपन हो गया है, स्थूल तत्व तो भारीपन हो गया है, इसलिए सूक्ष्म जगत वालों में जो रिद्धि सिद्धि देने वाली आत्माएं हैं, जो हैं जिनके मंत्र पढ़ते हो, मंत्र जिनकी जिनके नाम का मंत्र है, वो देवी देवता भी इनके पास पावर नहीं रही है, न देवी देवताओं के पास पावर है, काफी तो देवी देवता साकारी बन गए, कुछ आकारी देवी देवता हैं उनमें भी पास पावर नहीं है, इसलिए ये सब थोड़ा ठप हो गया काम, बाकी आज भी कुछ करने वाले तो करते ही हैं, रिद्धि सिद्धि हैं, रिद्धि सिद्धि के देवता भगवान गणेश को भी कहते हैं ना, तो ये रिद्धि सिद्धि तो भगवान गणेश की पत्नियां थी, तो जो अलग अलग रिद्धि सिद्धि प्राप्त करने वाले लोग जो महान साधु संत महात्मा स्थूल जगत में हैं, आप बड़े बड़े पहाड़ों में चले जाओ तो बड़े बड़े साधु बैठे हैं, जो
स्थूल शरीर से सूक्ष्म शरीर निकाल के पूरा रात को सारी दुनिया में पूरे सूक्ष्मतन में घूम कर आते हैं, फिर सुबह में अपने स्थूल शरीर में प्रवेश कर लेते हैं। आज भी हिमालय के पहाड़ों में ऐसे बहुत साधु संत बैठते हैं, मगर वो न किसी को मिलते हैं, वो अपनी गुफाओं में मस्त रहते हैं, अपनी दुनिया में मस्त रहते हैं। वो न खाना खाते हैं, न पीना पीते, न उसको हवा हवा पर जीते हैं, वो किसी को नहीं मिलते, उसकी गुफा पर दरवाजा बंद होता है। इतने ऐसे बड़े बड़े साधु संत भी बैठे हैं, स्थूल शरीर से सूक्ष्म शरीर बाहर निकाल के सूक्ष्मतन में घूम के फिर आ जाते हैं, फिर स्थूल शरीर में प्रवेश कर लेते हैं। ऐसे आज भी हिमालय में बहुत साधु संत बैठे हैं, मैंने अपनी आत्मस्वरूप में दिव्य दृष्टि से बहुत देखा है कि ऐसे बहुत सूक्ष्म जगत में रात में आत्माएं ऐसी बात बहुत निकलती है और सुबह होते प्रवेश कर लेती है। तो स्थूल 2-3 बजे तक नेगेटिव आत्माओं का प्रभाव रात में बहुत ज़्यादा होता है, फिर 2-3 बजे तक जो रात में नेगेटिव आत्माएं जो किसी में प्रवेश करके उल्टा पुल्टा काम कर रही हैं, अपनी मन की इच्छा पूरी कर रही हैं, वो सब नेगेटिव आत्माएं की शक्तियां कम हो जाती है, और सुबह में अच्छी आत्माएं जो साधु संत महात्मा होते हैं मंत्रोच्चार करते हैं, तो 2 बजे के बाद या 3 बजे के बाद अच्छी शक्तियों का प्रभाव होता है, लोग सो जाते हैं, नेगेटिव आत्मा भी सो जाती है, इसलिए नेगेटिव मन का प्रभाव धीरे धीरे वायुमंडल में कम हो जाता है और अच्छी आत्माएं सुबह में उठकर अच्छा शांति का अनुभव करती हैं, क्योंकि उसी टाइम नेगेटिव आत्माएं सब सो जाती है, 2 बजे तक तो कोई भी नेगेटिव आत्मा सो जाती है, इसलिए बाद में नेगेटिव आत्माओं का प्रभाव वायुमंडल से खत्म हो जाता है। इसलिए नेगेटिव आत्माओं का जब वायुमंडल से प्रभाव खत्म हो जाता है तो अच्छा वायुमंडल होता है, शांत होता है, आकाश तत्व तो साइलेंस होता है। इसलिए जो सुबह में उठकर जो भक्ति पूजा ध्यान करते हैं 2 बजे के बाद, वो उनको थोड़ा ज़्यादा बल मिलता है, शक्ति मिलती है, वायुमंडल की इफेक्ट मिलती है, मन शांत रहता है, वायुमंडल शांत होता है, वायुमंडल शांत के कारण मन शांत होता है, इसलिए भक्ति में लवलीन अवस्था हो जाती है। इसलिए बहुत अति गुह्य बातें हैं, कितनी बातें बता सकूं। परम शांति, పరం శాంతి, పరం శాంతి. ఈరోజు బాపూజీ మంత్రశక్తి మరియు దేవీ దేవతల యొక్క మంత్రాలు ఇప్పుడు ఎందుకు మరి పనిచేయటం లేదు, గురువుల నుండి సిద్ధి ఎలా ప్రాప్తిస్తుంది, దాని యొక్క వీడియో గురించి వివరంగా చెప్తూ ఉన్నారు. చాలామంది సాధు సన్యాసులు మహాత్ములు పెద్ద పెద్ద భండారాలని పెడుతూ ఉంటారు యజ్ఞాలు యాగాదులు చేసినప్పుడు. సపోజ్ వారు చేసే సమయంలో నెయ్యి తక్కువైపోయిందనుకోండి, అప్పుడు శిష్యులతో చెప్తారు, నువ్వు వెళ్ళి ఆ కొలంలో నీళ్లు నింపుకొని రా డబ్బా నిండా, అది నెయ్యిలాగా అయిపోతుంది, అది అర్ఘ్యం వేద్దాం యజ్ఞంలో అని. అలాగే వాడి మాటలతోటి నెయ్యి అయిపోతూ ఉంటుంది, మరి తలాబ్లో నీళ్లున్నాయి అంటే జలతత్వం కూడా మారిపోతుంది వీళ్ళ యొక్క వాక్శక్తి మంత్రం ఉపయోగించిన కారణం వల్ల. ఇలాంటివి నేను చాలా చూశాను అంటున్నారు బాపూజీ. మా గ్రామంలో కూడా ఒక బోలా బండారా ఉంటూ ఉండేవాడు, ఆయన ఒక సాధువు, మేమంటూ ఉండం బాబా బాలక్నాథ్ అని, హనుమంతుని యొక్క భక్తుడు, హనుమంతుని ఉపాసన చేస్తూ ఉండేవాడు బాల బ్రహ్మచారి, అక్కడ మందిరంలో ఉంటూ ఉండేవాడు హనుమంతుడి మందిరంలో. నేను అంటే బాపూజీ చిన్నప్పుడు 5వ క్లాస్ 6వ క్లాస్ చదువుతున్న సమయంలో మా గ్రామంలో 7 రోజుల వరకు పూర్తిగా రామాయణ కథాపారాయణం పెట్టారు. అప్పుడు ఈ బాబా అక్కడ యజ్ఞం చేస్తూ ఉండేవాడు. ఒకసారి నెయ్యి తక్కువైంది వాళ్ళ దగ్గరికి, మరి ఎలా అని అనుకున్నప్పుడు తలాబ్ అంటే చెరువులోని నీరుని నెయ్యిలాగా చేసి డబ్బా నిండా దాంట్లో వేశాడు, అందరికీ వడ్డించాడు. అంటే ఈ విధంగా నేను అడిగాను, ఘీని తీసుకు ఎలా తీసుకొచ్చారు, నెయ్యిని ఎలా తీసుకొచ్చారు అని. ఈ విధంగా మరి ఇవన్నీ కూడా తాంత్రిక విద్యలు నేను చాలా చూశాను అంటున్నారు బాపూజీ. అంటే బాపూజీకి చిన్నప్పటి నుంచి భక్తి మార్గంలో ఉన్నప్పటికీ కూడా, శాస్త్రాలు వేదాలు చదువుతూ ఉన్నప్పటికీ కూడా, 88-89 సమయంలో కూడా నుండి కూడా నాకు ఈ 3 తత్వాల ఆత్మలు చిన్నప్పటి నుంచి భూతాలను చూడటం, వాటి గురించి తెలుసుకోవటం అనేది ఇంట్రెస్ట్ ఉండేది. ఎందుకంటే మా లౌకిక అమ్మగారు కూడా సదా చెప్తూ ఉండేవాళ్ళు, నా లోపల జోగిని మాత వస్తూ ఉంటుంది, నాతోటి జోగిని మాత చాలా మాటలు మాట్లాడుతూ ఉంటుంది అని, ఎలాగా ఈరోజు జరుగుతుంది అది జరుగుతుంది అని చెప్తూ ఉండేదంట చెవిలో. నిజంగానే అవి చెప్తూ ఉంటే జరుగుతూ ఉండేవి. ఇదే కాదు, నేను అనేక ప్రదేశాలు కూడా దీని గురించి చూశాను, వెళ్ళాను తెలుసుకోవటానికి, జ్ఞానంలోకి రావటానికి ముందు. మరి ఈ విషయాలు కూడా చాలా అనుభవపూర్వకంగా అర్థమయ్యాయి. మంత్రం మాట్లాడుతూ ఉండేవాళ్ళు,
చాలామంది ఇలా ఉంటుంది, మంత్రం చెప్పడంతో శక్తి వచ్చేస్తుంది, దాని యొక్క ప్రభావం ఇలా జరుగుతుంది అని. వాళ్ళ లోపల అంటే ఆ మాంత్రికుల దగ్గర, గురువులు దాదాజీల దగ్గర వాళ్ళ శక్తి అనేది ఆత్మలు కొంతమంది ఉంటూ ఉంటారు. ఆ ఆత్మలతోటి మరి ఈ పనులు చేయిస్తూ ఉంటారు. మంత్రం చేయటంతో అవి ఆత్మల్ని జాగృతం చేయటం, కొందరైతే మంత్రం మాట్లాడటంతో మరి ఎక్కడ వస్తువులైనా అక్కడ వస్తువుని మాయం చేయగలరు, ఇంకో చోట తీసుకొని రాగలరు. అంటే వాళ్ళు ఒక వస్తువుని తీసుకురావాలి అంటే ఒక పళ్ళెం మీద ఏదో మంత్రం చదివేసి రుమాల వేయగానే ఆ యొక్క చోట ఆ పళ్ళెం లోపలికి వచ్చేస్తూ ఉండేది. ఏ వ్యక్తి అయితే మరి ఈ సాధన చేస్తూ ఉండేవాడు, 88-89 రాత్రి 2 గంటలకు అన్నమాట, నేను మా ఊర్లోనే ఒక పేద గురువు ఉండేవాడు, ఒక అడవి లోపల దూరంగా ఊరికి గుడిసెలో ఉంటూ ఉండేవాడు, చాలా పేదవాడు. ఆయన దగ్గర ఏమీ ఉండేది కాదు. నేను రాత్రి ఆయన్ని దగ్గరికి వెళ్ళి అడిగాను. అంటే ఆ సమయంలో నేను నా యొక్క మారుతి 800 కారుని తీసుకుని వెళ్ళాను. నాతో పాటు నా గ్రామానికి ఆయన చాలా గొప్ప మాంత్రికుడుగా ఉండేవాడు, వచ్చేవాడు. ఆయనకు డబ్బులు లాచత్వం ఉంటూ ఉండేది. ఒకప్పుడు ఆయన ప్రైమరీ స్కూల్లో ప్రిన్సిపల్గా ఉండేవాడు. ఆయన దగ్గర నేను కొన్ని తెలుసుకున్నాను. తాంత్రికులు అనేది కూడా ముస్లిమాల్లో కూడా, అంటే ముస్లిమ్స్లో మరి ఏదైతే వాళ్ళ కబ్ర్ సమాధులు ఉంటూ ఉంటాయో అక్కడికి నన్ను తీసుకుని వెళ్ళాడు ఒకసారి. అక్కడ కబ్రు లోపల చూపిస్తూ ఉండేవాడు. నేను భూత ప్రేతాలు ఇక్కడ ఇంట్రెస్ట్ ఉండని దాన్ని బట్టి వాళ్ళు ఆయన చెప్తూ ఉండేవాళ్ళు. అయితే బ్రహ్మకుమారి జ్ఞానంలో వెళ్ళా నేను. అక్కడ శివబాబా జ్ఞానం అని చెప్తూ ఉండేవాళ్ళు. అయినా కూడా నేను ఈ భూత ప్రేతాలని ఒప్పుకుంటూ ఉండేవాడిని, శాస్త్రాలు చదువుతూ ఉండేవాడిని. శాస్త్రాలు వాళ్ళు భలే జూట్ అంటూ ఉండేవాళ్ళు, బీకే వాళ్ళు. అయినప్పటికీ కూడా నేను రాత్రి 2 గంటల వరకు కూడా మంత్రాలు గురించి ఆలోచిస్తూ ఉండేదాన్ని. అంటే ఈ యొక్క మంత్రాలు చదవటంతో మోహన్ మిఠాయి వాళ్ళ అనేటువంటి షాపు నుండి ఒక ప్యాకెట్ ఏది కాజు అంటే జీడిపప్పుల హల్వా అన్నమాట, దాన్ని తీసుకొచ్చి పళ్ళెం లోపలికి ప్రజెంట్ చేశాడు ఒక వ్యక్తి, అంటే జాదు చేసేటువంటి ఆయన. మరి ఆయన ఉండేది ఒక గుడిసెలో, సౌరాష్ట్రలోని ఒక హల్వాద్ గ్రామంలో. అక్కడ ఉండే వాళ్ళందరూ ఆయన్ని ఎకదం గరీబ్గా ఉండేవాడు. అయినప్పటికీ కూడా ఆయన మంత్రశక్తులు కలిగి ఉన్నాడు, ఉపాసకుడు అన్నమాట. నేను చాలాసార్లు న్యూస్ పేపర్లో కూడా ఆయన గురించి చదివాను. ఈయన దగ్గరికి పెద్ద పెద్ద పోలీస్ ఆఫీసర్లు వచ్చేస్తూ మరి వాళ్ళు ఎవరు దొంగతనం చేశారు, ఎక్కడ ఏదైనా జరిగినా దాని గురించి అడగటము, ఎవరు దొంగలు, ఏం తీసుకెళ్లారు, ఎలా అని అడుగుతూ ఉండేవాళ్ళు. అందుకని నేను కూడా ఒకసారి నేను అతన్ని మా ఇంటికి పిలిచాను. మా ఇంటికి వచ్చాడు. ఆయనకు ఏదైనా డబ్బులు ఇస్తే చాలు, కాసా డబ్బులు లాలచత్వం ఉన్న కారణం వల్ల వచ్చేస్తూ ఉండేవాడు. నేను కొంచెం డబ్బులు ఇస్తానని చెప్పాను. ఏదైతే మరి ఈ యొక్క విషయాలు మాట్లాడుతూ ఉన్నామో అవన్నీ కూడా సూక్ష్మ జగత్ విషయాలు అంటూ ఉండేవాడు. ఇప్పుడు జూనాగఢ్ దగ్గర ఒక గిన్నార్ ఉండేది. అక్కడ చాలా సంవత్సరాల నుంచి ఒక వ్యక్తి తపస్సు చేస్తూ ఉండేవాడు. అక్కడికి నన్ను తీసుకొని వెళ్ళాడు. అక్కడికి వెళ్ళిన తర్వాత ఈయనను మా గురూజీ, మా గురూజీతో నిన్ను మాట్లాడిస్తాను, నిన్ను కలుపుతాను అనేవాడు. ఆ గురూజీ 400 నుండి జీవిస్తూనే ఉన్నాడు. నేను ఆయన్ని కలిశాను. ఆ గురూజీ, మరి నీ దగ్గర ఈ సాధనాలన్నీ ఎక్కడి నుంచి వచ్చినాయి అని అడిగేవాడిని. అప్పుడు ఆయన తపస్సు బలం అనుకున్నాను, కేవలం మంత్ర సాధన కోసం చేశాడనుకున్నా. నాకు స్పష్టంగా చెప్పాడు, ఈ మంత్ర సాధన చేస్తూ ఉంటే మాకు సూక్ష్మ జగత్తులోని ఆత్మలు హెల్ప్ చేస్తూ ఉంటాయి. సూక్ష్మ జగత్తులో ఎవరికైనా సరే మరి వాళ్ళ గురించి మంత్రం ఉచ్చారణ చేస్తూ ఉంటే వాళ్ళు వచ్చేస్తూ ఉంటాయి, ఆత్మలు మాకు హెల్ప్ చేస్తూ ఉంటాయి. ఎగ్జాంపుల్ నేను ఇస్తాను చూడండి. ఇప్పుడు మరి మోహన్ మిఠాయి బాంబే నుండి వచ్చింది అంటే ఇక్కడ లాకెండ్కి రాత్రి 2 గంటల వరకు, 2 గంటలకు చేసినటువంటి విషయము. మరి దుకాణం అయితే బంద్ అయి ఉంటుంది. అక్కడ మిఠాయిని దొంగతనం చేయటం అంటే అక్కడ వస్తువుని వ్యక్తం చేసేసి ఇక్కడ మళ్ళా తీసుకొచ్చి దీన్ని వ్యక్తం చేస్తూ ఉంటారు. ఒక ప్యాకెట్ ఎలా వచ్చేసింది అంటే ఈ దీని గురించి చెప్పేవాడు, ఇలాగ ఆత్మలు చేస్తాయి అని. ఇప్పుడు ఆ సమయంలో జ్ఞానం అంతగా నేను లోతుగా వెళ్ళలేదు. ఆత్మ ఎలా బయటికి వెళ్తుంది, భూత ప్రేతాలు ఎలా పనిచేస్తూ ఉంటాయి అని నాకు చిన్నప్పటి నుంచి వినేవాడిని.
ఎందుకంటే మా లౌకిక తల్లి దీని గురించి కొద్దిగా చెప్తూ ఉండేది. మా అమ్మగారు ఇంట్లోనే ఉండేవాళ్ళు, మేము ఇంట్లోనే ఉండేవాళ్ళం. కానీ మా చుట్టుపక్కల ఉండేటువంటి ఆ నైబర్సు వచ్చి, నువ్వు పొలంలో ఉన్నావు, మాకు హెల్ప్ చేశావు, మళ్ళీ ఎక్కడికి వెంటనే ఎట్లా వచ్చావు అని అడుగుతూ ఉండేవాళ్ళు. అప్పుడు ఆమెనేది ఆ జోగినీ మా నా రూపాన్ని ధరించి అక్కడికి వెళ్ళి వాళ్ళకి హెల్ప్ చేసి వచ్చింది అని చెప్పేది. మరి హెల్ప్ చేయటం అనే విషయము నేను మరి మా అమ్మ ద్వారా కానీ అమ్మ ద్వారా కానీ లేకపోతే బయట విషయాలు సాధు సద్యాసులు రిద్ది సిద్ధి చేసేవాళ్ళు చాలామంది ఆత్మల దగ్గర ఈ సూక్ష్మ జగత్ విషయాలు వింటూ ఉండేవాడిని. ఇంకా కొంతమంది నా చెవిలో చెప్తారు వచ్చి అంటుండేవాళ్ళు. ఎలా చెప్తారు అంటే, కన్న పిశాచి అనేది ఒక మూడుతత్వాల ఆత్మ ఉంటుంది. ఆ ఆత్మను మంత్రశక్తితోటి ఆహ్వానం చేసి మనం సిద్ధించుకున్నట్లయితే మరి మనకు మన ఎదుటి వాళ్ళ యొక్క మనసులో ఏముందో, వాళ్ళలో ఉన్నటువంటి రికార్డ్ ఏంటి వెంటనే ఫటాఫట్ చెప్తూ ఉంటారు. ఇలాంటి ఆత్మలు కూడా ఒక్కొక్క ఆత్మలో ప్రవేశించి కూడా మరి వాళ్ళ యొక్క బయోడేటాను కూడా మొత్తం తీసుకొని వస్తూ ఉంటారు. వచ్చేటువంటి వాళ్ళు ఏం మాట్లాడతారు, వాళ్ళు ఎక్కడి నుంచి వచ్చారు, ఏ యొక్క సమస్యను తీసుకొని వచ్చారు, వాళ్ళ ప్రాబ్లం ఏంటో కూడా చెప్తూ ఉంటారు. ఇలాగా తాంత్రిక విద్య కానీ ఇక్కడ గురువుల యొక్క గొప్పతనం అనేది ఏమీ లేదు. ఇలాగా వేరు వేరు సాధన చేస్తూ ఉండేటువంటి వాళ్ళకి ఇవన్నీ కూడా సూక్ష్మ జగత్ ఆత్మలు హెల్ప్ చేస్తూ ఉంటూ ఉంటారు. భక్తి మార్గంలో తాంత్రిక సిద్ధి ఉంటుంది, రిద్ధి కూడా సిద్ధి రిద్ధి సిద్ధిలు పొందటం కోసమే తపస్సు చేస్తూ ధ్యానాలు చేస్తూ ఉంటారు. ఇక్కడ తాంత్రికము మాంత్రికము రెండు రకాలుగా ఉన్నాయి, నేను చూశాను అంటున్నారు. నా దగ్గర కూడా ఈ యొక్క శక్తి ఉంది అని ఎవరన్నా అన్నారు అంటే అది వాళ్ళ యొక్క స్వయం శక్తి కాదు, మరి సూక్ష్మ జగత్ యొక్క శక్తులే. అందుకనే గురువులు నా దగ్గర ఈ శక్తి ఉంది ఆ శక్తి ఉంది అని చెప్తూ ఉంటారు. వాళ్ళ హెల్ప్ లేనిదే వీళ్ళేమీ చేయలేరు, వాళ్ళ హెల్ప్తోటే వీళ్ళు అన్నీ రుజువు చేసుకోగలుగుతూ ఉంటూ ఉంటారు. కొంతమంది అయితే మరి 108 మాల తిప్పుతూ ఉంటారు. మరి ఒక మంత్రాన్ని 108 సార్లు జపం చేయండి, 21 రోజులు జపం చేయండి, 108 అని అట్లాగా 31 రోజులు చేయండి మీకు సిద్ధిస్తూ ఉంది అని చెప్తారు. ఇవన్నీ భక్తి మార్గంలో జరిగేటువంటి తతంగాలే. సిద్ధి మార్గంలోకి వెళ్ళేటువంటి వాళ్ళని నేను చాలామందిని చూశాను, కలిశాను, వాళ్ళతో నాకు అనుభవాలు కూడా అయినాయి. కానీ ఎప్పుడైతే జ్ఞాన మార్గం నాకు అర్థమైందో జ్ఞానం యొక్క అనుభవం అనేది నాకు కలిగింది. జ్ఞాన స్వరూపం యొక్క అనుభూతి అయితే నేను స్వయంగా వ్యక్త నుండి అవ్యక్త స్వరూపాన్ని ధారణ చేసి చాలా వస్తువుల్ని నేను చూశాను. భూత ప్రేతాలు గురించి ఒక ప్రదేశం నుంచి ఇంకో ప్రదేశంలోకి ఎలా మరి మనుషులను ఎత్తుకొని వెళ్తాయి, ఎలా వాళ్ళు వెళ్తూ ఉంటారు, మరి ఎట్లాగా రేసెస్ వేసి వ్యక్తులను కూడా వ్యక్తం నుండి అవ్యక్తంగా చేసేసి మరి ఆత్మల్ని తీసుకొని వెళ్తాయి అనేది కూడా నాకు అనుభవం అయ్యేది. చాలా చోట్ల నేను చాలా వీడియోల్లో దీని గురించి కూడా చెప్పాను మీకు అంటున్నారు బాపూజీ. ఈ యొక్క తాంత్రిక విద్యను మాట్లాడటం అనేది కూడా జరుగుతూ ఉంటుంది. మరి ఎక్కడైతే బంగారం ఉందో ఆ ప్రదేశం నుంచి నేను ఇక్కడ తీసుకొని వస్తాను లాయన్కి, ఆ లాకర్కి అంటుండేవాళ్ళు. ఎక్కడైతే మరి ఇవన్నీ జరుగుతూ ఉన్నాయో అంటే అక్కడ తప్పకుండా సూక్ష్మ జగత్ ఆత్మలు ఉన్నటువంటి మాటే. సాధన చేస్తుంటారు, ఉపాసన చేస్తూ ఉంటారు, దాని ఫలితంగా సూక్ష్మ జగత్తులోని ఆత్మలు వీళ్ళందరికీ ఇస్తూ ఉంటారు. ఇవి నేను చాలా చూశాను, నాకు అనుభవమే. ఫలాని వేదాల్లో ఉపనిషత్తుల్లో కూడా ఉన్నాయి. సూక్ష్మ జగత్తులో ఆత్మలు దేవీ దేవతలు 3 లోకం నుండి ఇక్కడికి వస్తూ ఉండేవాళ్ళు. ఎలా మానవ రూపాన్ని ధరించేవాళ్ళు, పంచతత్వాల్లోకి ఎలా వస్తారో, మానవ శరీరాన్ని ఎలా ధరించేవాళ్ళు అనేది రాశారు. మానవులు ఎడల వాళ్ళకి ఆకర్షణ ఉంటుంది, అందుకని మానవ శరీరాన్ని ధరిస్తూ ఉండేవాళ్ళు. అందుకనే ఇప్పుడు సైంటిస్టులు కూడా దేవతలందరూ కూడా ఏలియన్సే అని చెప్తూ ఉండేవాళ్ళు. ఎందుకంటే మరి వాళ్ళు కూడా వేరే లోకల్ నుండి, వేరే గ్రహాల నుండి వచ్చిన వాళ్ళే కదా. ఏలియన్స్ దూర దూరం నుండి వచ్చారు అందు చెప్పాను. అందుకే కొన్ని చోట్ల కూడా పురుష ఏలియన్స్ వస్తూ ఉండేవాళ్ళు. ఇక్కడ స్థూల జగత్తులో స్త్రీలతోటి తమ సంతానాన్ని ఉత్పన్నం చేయటం కోసం ప్రయత్నం చేస్తూ ఉంటారు. సూక్ష్మ జగత్తులో నుండి వచ్చి స్థూల జగత్తులో స్థూల రూపాన్ని కూడా ధారణ చేస్తూ ఉంటారు. వారికి ఏ గర్భం యొక్క అవసరము లేదు, అంటే ఏలియన్స్లోకి ఏలియన్స్ అనేటువంటి వారికి గర్భాశయం ఉంటుంది, గర్భంలో పిల్లని ఉత్పన్న చేయటం అనేది ఉండదు అన్నమాట. అందుకని ఇక్కడ స్థూల శీలతోటి అలాగా వాళ్ళు రేసెస్ వేసి వాళ్ళ పవర్ పంపి బిడ్డని కనటం అనేది కూడా చేస్తుండటానికి ప్రయత్నాలు చేస్తూ ఉంటారు. స్థూలంగా చాలామంది ఋషులు మునులు కూడా వాళ్ళ మంత్రం చదవటంతో మరి పిల్లలు పుట్టారు అని మనకు శాస్త్రాల్లో కుంతికి మాద్రికి
జరిగినాయి, పుట్టారు అని మనం విన్నాము. సీదా వాళ్ళు వ్యక్తం నుండి అవ్యక్తంగా అయిపోవటం కూడా జరుగుతూ ఉంటుంది. మానవులు మరి ఏదైతే ఎగిరిపోయేటువంటి శక్తి ఉందో వాళ్ళు పైకి లోకాలకు కూడా వెళుతూ ఉండేవాళ్ళు, అంటే రూపాన్ని మార్చుకొని అవ్యక్త స్వరూపంలో. ఎవరైతే ఆత్మస్వరూపంలో స్థిరంగా ఉండి సాధన చేస్తూ ఉంటారో ఇవన్నీ కూడా వాళ్ళు చూడగలుగుతారు. దీని యొక్క వర్ణన అక్కడ ఎలా జరుగుతుంది ఏంటనేది వర్ణన చేయటం కష్టమే. నేను మరి ఎన్ని రోజుల నుంచో దీన్ని వర్ణన చేస్తూ చెప్తూ వచ్చాను. మీరు ఆత్మస్వరూపంలో ఉండండి, పైన ఆ లోకాల్లో కూడా మీరు చూడగలుగుతారు అని. ఇక్కడ మానవులకి భూత ప్రేతాల గురించి ఎక్కువగా తెలియదు, నెగిటివ్ ఆత్మలు అనుకుని భయపడుతూ ఉంటారు. కొన్ని నెగిటివ్ ఆత్మలు కూడా వచ్చేస్తూ ఉంటాయి, వారికి చాలా కష్టంగా ధ్యానము అనేది కుదురుతూ ఉంటుంది. వారి యొక్క పవర్ను చూసి నెగిటివ్ ఆత్మలు కూడా భయపడతాయి. పవర్ఫుల్ ఆత్మల దగ్గరికి అవి రానే రావు. నెగిటివ్ ఆత్మలు ఇక్కడికి వచ్చి మరి రియాక్షన్ చేయవు కూడా. అందుకని మీరు ఆరాయేసుకోండి అని చెప్తూ ఉండేవాడిని. సూక్ష్మ జగత్తులో మరి ఇవన్నీ కూడా ఎక్కువగా అబ్జర్వేషన్ చేస్తూ ఉంటాను. నేను పైలోకాల్లో బ్రహ్మాండాల్లో ఉండటం కంటే గెలాక్సీలో యూనివర్సుల్లో బేహద కళల బ్రహ్మాండం వరకు అబ్జర్వేషన్ చేస్తూ ఉన్నాను. బ్రహ్మాండం అబ్జర్వేషన్ జరుగుతుంది, గెలాక్సీ యొక్క అబ్జర్వేషన్ కూడా జరుగుతూ ఉంది. మరి ఏదైతే బేహద్దు కళల ప్రపంచం ఏదైతే ఉందో దాన్ని అబ్జర్వేషన్ నేను ఇప్పుడు చేస్తూ ఉన్నాను. అక్కడ ఎంత పవర్ ఉంది, ఎంత లైట్ ఉంది, ఎంత పరమ మహత్తత్వం ఉంది, పరమ ఆకాశతత్వము, పరమ వాయువు, పరమ అగ్ని అని. నేను చాలా మరి అబ్జర్వ్ చేసిన దాన్ని బట్టి నాకు రిజల్ట్ అక్కడ చాలా మరి పిక్చర్స్ కూడా తయారు చేయించాను. ఇంకా నా దగ్గర 6-7 వేల పిక్చర్స్ ఉన్నాయి, అవన్నీ ఢిల్లీలో ఉన్నాయి. మరి ఎప్పుడైతే అంతిమంలో బాపు ప్రత్యక్షత జరుగుతుందో అవన్నీ కూడా రిలీజ్ చేయటం జరుగుతుంది, అందరూ చూడగలుగుతారు. ఇంకొక విషయం, బేహద్దు ప్రపంచంలో 108 యొక్క మాల తయారైతే బాపు ప్రత్యక్షం అవుతారు. అప్పుడు విశ్వ పరివర్తన కార్యక్రమం మనది సమాప్తం అయిపోతుంది అంటున్నారు బాపూజీ. అందుకనే ఇవన్నీ కూడా చాలా గుప్తమైనటువంటి విషయాలు. ఇక రిద్ధి సిద్ధి అంటారా, అవన్నీ కూడా హద్దులో ప్రపంచం వాళ్ళకే. అవి రూపాన్ని మార్చుకోవటం అనేది కూడా జరుగుతుంది. ఒక పక్షి రూపంలోకి మారగలవు, జంతు రూపంలోని మార్చగలవు, ఇది కూడా ఒక రకమైనటువంటి సిద్ధి, రిద్ధి అన్నమాట సిద్ధి. మరి ఈ సాధనలో ఉన్నటువంటి వాళ్ళు వాళ్ళ శక్తిని ఈ విధంగా ఉపయోగించుకొని ఖర్చు పెట్టుకుంటూ ఉంటారు. సాధన అనేది ఆత్మస్వరూప స్వపరివర్తన కోసం చేసుకోవటానికి కోసం చేయాలి, కానీ ఇటువంటి కోసం కాదు. రూపాన్ని మార్చుకోవటం పెద్ద గొప్ప విషయం కాదు. నేను ఒకసారి విన్నాను, చుడేలు వచ్చేసింది అని. అంటే ఏంటి, సాధనతోటి చుడేలు ఉపాసన చేసేవాళ్ళు, ఆ చుడేలు వచ్చి ఆ రూపంలో వచ్చి ఉండేది. అసంభవమైనటువంటిది చుడేలు, అంటే ఒక దెయ్యం భూతం లాంటిది అన్నమాట, శ్మశానంలో ఉండేది. ఇలాంటి సాధన చేయాలంటే శ్మశానంలో కూర్చొని మరి ఉపాసన చేస్తూ ఉంటూ ఉంటారు. అవి కూడా అక్కడే ఉండి వీళ్ళ చేత ఉపాసన చేయిస్తూ ఉంటారు. ఒక్కోసారి ఎవరి రూపాన్ని ధారణ చేసి ఇంట్లో కూడా రావచ్చు. వాటిని మీరేమో చూడగలుగుతారా, మీ ఇంట్లో వాళ్ళే అనుకుంటూ ఉంటారు. ప్రాక్టికల్గా మీ యొక్క అకారి రూపాలు కూడా కనపడుతూ ఉంటాయి. ఇవన్నీ కూడా అందుకనే కొన్ని నెగిటివ్లు కూడా జరుగుతూ ఉంటాయి. కాబట్టి ఇలాంటి సాధనలోకి మీరు వెళ్ళవద్దు. స్థూల తత్వాలు భారంగా ఉండబట్టి మరి మానవులు ఎగరలేరు. సూక్ష్మ జగత్తులో నేను ఆత్మలు 3 తత్వాల్లో ఉంటాయి, కాబట్టి అవి ఎక్కడికంటే వెళ్ళగలుగుతూ ఉంటాయి. ఒక మంత్రాన్ని చదవటంతో దేవీ దేవతల దగ్గర ఉన్నటువంటి పవర్ కూడా మరి రెట్టింపు అవుతుంది, వాళ్ళ దగ్గర నుంచి పవర్ వస్తుంది అంటూ ఉంటారు. దేవీ దేవతల దగ్గర కూడా పవర్ ఈనాడు లేదు. దేవీ దేవతల దగ్గర పవర్ ఉన్నట్లయితే మరి వాళ్ళు మానవులైపోయి కర్మభోగం అనుభవించాల్సిన అవసరం ఏంటి? దేవీ దేవతలు అందరూ కూడా సాకార రూపంలోకి వచ్చేశారు, కొందరు ఆకారి రూపంలో కూడా ఉన్నారు. వీరి దగ్గర అసలు పవరే లేదు, సాకారంలో వచ్చి జన్మమరణ చక్రంలో కర్మభోగాన్ని అనుభవిస్తున్నారు. కాబట్టి అందుకనే కొంచెం ఇవన్నీ కూడా అర్థం చేసుకోవాల్సిన విషయము. ఈరోజు కూడా నేను మీకు చెప్తూ ఉన్నాను, ఇదంతా రిద్ధి సిద్ధి. రిద్ధి సిద్ధి యొక్క తోటి భగవాన్ విష్ణువుని ఉపాసన చేసి పిలుస్తూ ఉంటారు. మరి గణేశుని తోటి ఉపాసన చేసి పొందాలి అనుకుంటూ ఉంటారు. ఏదైనా కానివ్వండి, సాధు సన్యాసులు మహాత్ములు వీళ్ళందరూ కూడా మరి చేసిన వాళ్ళే, కానీ వాళ్ళ శక్తుల్ని దురుపయోగం చేసుకోలేదు. ఇంకా కొంతమంది మహాత్ములైతే ఇక్కడ ఉంటే సాధ్యం కాదు అని వారు పెద్ద పెద్ద పర్వతాలు, హిమాలయాల లాంటి దగ్గరికి వెళ్ళి కూర్చొని సాధనలో కూర్చొని వాళ్ళ స్థూల శరీరం నుండి సూక్ష్మ శరీరాన్ని తీసి
రాత్రి అంతా కూడా ప్రపంచం మొత్తం తిరుగుతూ, సూక్ష్మ జగత్తులో కూడా తిరుగుతూ, పొద్దున్నే రావటంతో వాళ్ళ స్థూల శరీరంలోకి ప్రవేశిస్తూ ఉంటారు. ఈరోజు హిమాలయ పర్వతాల్లో ఇలాంటి సాధు సన్యాసులు చాలామంది కూర్చున్నారు. వాళ్ళు గనక మరి ఇక్కడ ఉంటే వాళ్ళ స్థూల శరీరాన్ని కాపలా ఎవరుంటారు? అందుకని గుహలో వాళ్ళ స్థూల శరీరాన్ని ఉంచేసేసి వాళ్ళ పురుషార్థంలో వాళ్ళ మస్తులో ఉంటూ ఉంటారు. అవసరమైతే ఎక్కడికైనా తిరిగి రాగలుగుతూ ఉంటారు. వాళ్ళకి ఆహార వ్యవహారాల యొక్క అవసరం లేదు. తాగాల్సిన పని లేదు, తినాల్సిన పని లేదు. వాళ్ళు వాయు భక్షకులుగా గాలినే పీల్చి బతుకుతూ ఉంటారు. అందుకనే వీళ్ళను ఎవ్వరూ కలవటానికి, ఎవరినైనా వీళ్ళు కలవటానికి ఇష్టపడరు. గుహ యొక్క దర్వాజాను బంద్ చేసుకుని లోపల కూర్చుంటారు. ఇలాంటి పెద్ద పెద్ద సాధు సన్యాసులే ఉన్నారు మన దగ్గర హిమాలయ పర్వతంలో. భారతదేశంలో స్థూలమైన శరీరం నుండి సూక్ష్మ శరీరాన్ని బయటకు తీసి సూక్ష్మ వతనంలోకి తిరిగి రాగలరు, స్థూల శరీరంలో ప్రవేశించగలరు. మరి నేనైతే నా యొక్క ఆత్మస్వరూపంలో ఉంటూ, అంటే బాపూజీ తన యొక్క అనుభవం చెప్తున్నారు, బాపూజీ తన యొక్క ఆత్మస్వరూపంలో ఉంటూ దివ్య దృష్టితోటి చాలా చూస్తాను. చాలా సూక్ష్మ జగత్తులోకి వెళ్ళటము ఆయన జరుగుతుంది. రాత్రిపూట అయితే చాలా ఆత్మలు బయటకు వస్తూ ఉంటారు, తిరుగుతూ ఉంటారు. మరి వాళ్ళ లోపల కొద్దిమంది ఆత్మ లోపల ప్రవేశిస్తూ ఉంటారు. స్థూలంగా 2-3 గంటల వరకు నెగిటివ్ ఆత్మల యొక్క ప్రభావం ఉంటుంది, చాలా ఎక్కువగా ఉంటుంది 2-3 గంటల వరకు. తర్వాత మరి నెగిటివ్ ఆత్మలు మరి వాటి పవర్ తక్కువ అవుతుంది, అమృతి వేళ ప్రారంభం అవుతుంది. ఆ 3 గంటల తర్వాత నెగిటివ్ ఆత్మలు నిద్రపోతాయి. వాళ్ళ కోరికల్ని పూర్తి చేసుకొని నెగిటివ్ ఆత్మల పని ఈ పాజిటివ్ ఎనర్జీస్ ఉన్నప్పుడు ఏమీ చేయలేవు. పొద్దునే మంచి మంచి ఆత్మలు, సాధువులు, సంత్ మహాత్ములు మంత్ర ఉచ్చారణ, యజ్ఞ యాగాదులు, జపతపాలు, భక్తి ఇవన్నీ కూడా చేస్తూ ఉంటారు. 3 గంటల తర్వాత మంచి శక్తుల యొక్క ప్రభావం కనిపిస్తూ ఉంటుంది. అందుకని మరి మీరు కూడా అమృత వేళ శక్తిని పొందాలి అంటే అమృత వేళ యోగం 3 గంటల దగ్గర నుంచి చేయండి. నెగిటివ్ మనసు యొక్క ప్రభావం నెమ్మది నెమ్మదిగా మరి వాయుమండలంలో కూడా తక్కువైపోతూ ఉంటుంది. నెగిటివ్ ప్రభావం మంచి ఆత్మలు పొద్దున్నే లేచి శాంతి కోసం మరి యజ్ఞ యాగాదులు ధ్యానం చేస్తూ ఉంటారు. ఆ టైం నెగిటివ్ ఆత్మలు ఉండరు. అందుకని కాబట్టి నెగిటివ్ వాతావరణం కతమైపోతుంది. మీరు ఏదైతే మరి వాయుమండలం యొక్క ప్రభావం మీ మీద పడకుండా పాజిటివ్గా ఉండాలి అంటే ఏ విధంగా బాపూజీ చెప్తూ ఉన్నారు, అమృత వేళ లేచి చక్కగా తపస్సు చేయండి, సాధన చేయండి. మీ యొక్క సూక్ష్మ శరీరం అనగా ప్రాణమయ శరీరం శక్తిశాలిగా అవుతుంది, శాంతి కూడా అయిపోతూ ఉంటుంది. ఆకాశతత్వంలో సైలెన్స్ ఉంటుంది, అప్పుడు సత్వప్రధాన వాతావరణం ఉంటుంది. అందుకనే ప్రొద్దున్నే లేచి భక్తి పూజ పఠనం చేయండి అని ఎక్కువగా చెప్తూ ఉంటూ ఉంటారు, మీకు శక్తి లభిస్తుంది అని. వాయుమండలం కూడా ఎఫెక్ట్ లేకుండా, నెగిటివ్ లేకుండా ఉంటుంది అని. మీకు మానసిక శాంతి, పరం శాంతి లభిస్తుంది. కాబట్టి వాయుమండలం శాంతిగా ఉన్న కారణం వల్ల మనసుకు శాంతి లభిస్తుంది, సూక్ష్మ శరీరం కూడా ఛార్జ్ అవుతూ ఉంటుంది. భక్తి మార్గంలో ఆ టైంలో లవలీన స్థితిని కూడా పొందుతూ ఉంటారు, సమాధి స్టేజ్ను కూడా పొందుతూ ఉంటారు. ఇవన్నీ కూడా చాలా గుహ్యమైనటువంటి విషయాలు. ఈ విషయాలు ఇంకా ఎన్నని చెప్పడం చాలా ఉంటూ ఉంటాయి చెప్పాలి అంటే. కాబట్టి మీరు మీ యొక్క లైఫ్లో ఈ తంత్ర మంత్రాలు జాతకాలు గ్రహాలు వీటి జోలికి మీరు వెళ్ళకండి. ఇవన్నీ కూడా మోసంగా ఉంటూ ఉంటాయి, యథార్థమేమీ కాదు. కాబట్టి మీరు తెలుసుకోవాల్సినటువంటి బేహద్ జ్ఞానము జ్ఞాని ఆత్మగా కండి, మీ జీవితాన్ని పరివర్తన చేసుకోండి. మీరు విశ్వాన్ని పరివర్తన చేయుటకు సంకల్పం చేయండి, దీక్ష తీసుకోండి, దీనికోసం ఉపాసన చేయండి. అప్పుడు విశ్వం మారుతుంది, స్వపరివర్తనతో విశ్వ పరివర్తన అవుతూ ఉంటుంది. అచ్చా పరమశాంతి. బాపూజీ చెప్పినటువంటి హిందీ వీడియో మరి చాలా తెలుగు వీడియోలు బాపూజీ దశరథ్ భాయ్ పటేల్ తెలుగు ఛానల్లో ఉన్నాయి. మీరు మా ఛానల్ని సబ్స్క్రైబ్ చేసినట్లయితే బాపూజీ చెప్పినటువంటి అద్భుతమైనటువంటి జ్ఞానం, కనీ విని ఎరుగని ఎవరు చెప్పనివి, శాస్త్రాల్లో లేనివి కూడా మీకు అందుతూ ఉంటాయి. ఇవి ఎంతవరకు అనేది కూడా మీరు సాధన చేసి అనుభవం పొందవచ్చు. మరి అలౌకిక జీవితాన్ని అవలంబన చేయాలి అంటే లౌకికంలో ఉంటూ అలౌకికంలో మార్చుకుంటూ మీరు పరమశాంతి శాంతిమయ జీవితాన్ని సుఖమయ జీవితాన్ని పొందుటకు మేము ఆహ్వానిస్తూ ఉన్నాం. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి. మళ్ళా ఇతరులకు కూడా ఈ యొక్క సిద్ధి కోసం టైంని వేస్ట్ చేసి జీవితాన్ని పాడు చేసుకున్నటువంటి ఆత్మలకు షేర్ చేయండి. వాళ్ళు ఎలా చేస్తున్నారో గురువుల పంజరం నుండి వాళ్ళందరినీ విముక్తి చేయండి. వాళ్ళని కూడా పరివర్తన మార్గంలోకి తీసుకొని రండి. అచ్చా పరమశాంతి. నమస్తే. ధన్యవాదాలు.